요거는 이따가 밤에 한번 사용해 보도록 하겠습니다. 자꾸 쓰레기를 붙여놨어. 이거 언제 났대? 안녕하세요, 구홍남입니다. 네, 캠퍼에게 가을이란 불멍의 계절이죠. 불멍의 계절인데 뭐 불멍을 하려면 당연히 화롯대가 있어야겠죠. 그래서 제가 오늘은 이 화롯대 언박싱 리뷰를 좀 찍어볼까 해요. 일단 박스채로 받아온 불멍 화롯대입니다. 같이 개봉을 해볼게요. 이 가방 안에 잘 들어있어요. 상당히 조그만데 무게감이 좀 있네요. 또 뽁뽁이까지. 이 파란색 테이프 다 벗겨야 돼. 구성품을 보면은 가방 안에서 이렇게 한 세트로 묶여져 있어요. 또 안에 뭐가 있나 볼까요? 이건 그릴, 위에 올리는 그릴이 있고요. 진짜 뭐야? 이런 거 왜 붙여놓은 거야? 그리고 이거는 재받침대 같아요. 일단 이거 다 벗겨줄게요. 왜 이렇게 쓸데없는 손님 다 붙여놨어. 쓰레기를 같이 놔왔네? 농담이. 그리고 손잡이를 잡아 당기니까 이렇게 펴졌어요. 이 안에는 그리고 이렇게 이거 부착돼 있네. 이렇게 나온 건가 봐. 이렇게 일단 안에 있는 거 좀 다 벗겨줄게요. 뭐 이런 깔끔한 걸 좋아하는 분들도 계시겠지만 저는 상당히 귀찮아요. 어차피 캠핑용품이 한 번 쓰면은 중고고 이거 뭐 되게 깨끗하게 쓸 수가 없어. 아웃도어 용품인데. 그렇지 않은 분들도 계시니까 뭐 어느 정도 된 것 같아. 보시면은 아까 보여드린 재받침대, 이게 요 아래에 보면은 틈이 있는데 이렇게 여기 보이나? 딱 보면은 사이가 틈이 있어요. 이렇게 넣는 것 같아. 그냥 잘한 것 같아. 넣으면은 이렇게 안에가 맞게 이렇게 원래 뚫려 있는데 재받침대를 넣어주고 이제 여기다 장작을 넣는 거예요. 장작을 넣고 위에다 이 그릴 딱 맞네. 딱 올려서 고기도 구워 먹을 수 있고. 보시면은 이렇게 그릴을 하다 보면은, 고기를 굽다 보면은 장작이 더 필요하면 이걸 들어서 이렇게 장작을 넣어야 된단 말이야. 그게 이제 뭐 불편하기도 하고 힘들기도 하니까 옆에 문이 문이 있어요. 문이. 고리를 이렇게 돌려서 열면은 장작을 더 넣을 수 있는 그런 공간이 있어요. 이렇게 고리가 이렇게 돌아가. 이런 식으로 사용을 하게 되는
화롯대입니다. 근데 보통 이건 불멍으로 활용을 하죠. 이 불멍 화롯대는 몇 개 있거든요. 근데 생각보다 가만히 있어봐. 생각보다 크기가 커요. 그리들 만한 것 같아. 미니 그리들. 크기가 커갖고 불멍을 즐기기에 딱 좋은 뭐 그런 사이즈로 제작이 된 것 같아요. 자, 요거는 이따가 밤에 한번 사용해 보도록 하겠습니다. 자꾸 쓰레기를 붙여놨어. 이거 언제 놨대? 이제 불멍을 즐길 시간이 된 것 같아서 하루에 불을 붙일 건데, 토치가 없을 때 불을 쉽게 붙이는 방법을 설명드릴게요. 종이컵이랑 아무 기름만 있으면 돼요. 종이컵에 고기 기름 닦은 티슈전 모든 게 넣으시고 기름을 넣어주세요. 충분히 적셔. 네, 불을 붙이고 가운데 놔둬주세요. 그 다음에 장작을 쌓으면 돼. 이런 식으로. 끝.